นี่คือภาพนางตะเคียนเด้ นางตะเคียนสองพี่น้องเด้ สองพี่น้อง หุ่นดีหุ่นงามเด้นี่ อยู่บริเวณหนองกระเดิด บ้านโพนแดง บ้านเสี่ยวผู้ข้า เสี่ยวเหลิน เสี่ยวเหลิน แล้วก็เฮือสองลำเด้นี่ เฮือสองลำ เฮือสองลำนี่ล่ะ มันภาพมันยิ่งอันยืนนี่ก็คือเป็นเจ้าของเฮือ เฮืออันสองลำนี่ล่ะ นี่ภาพนี่ เพิ่นคือเป็นเจ้าของเฮือนี่ล่ะนี่ นางตะเคียนหนองกระเดิด บ้านโพนแดง บ้านโพนแดง หนองกระเดิด บ้านโพนแดง ของวัดของวาอารามเพิ่นแหละนี่ ของวัดวาอารามเพิ่นล่ะนี่ ว่าตอนเช้ามื้อนี้ผู้ข้าก็เลยเอาภาพสวยงามมาให้เบิ่งเนาะ แล้วก็สระปูสระปลาให้หนองกระเดิดล่ะนี่ หนองกระเดิด บ้านโพนแดง แล้วก็สระอันนี้ก็พระเจ้าปลูกศาลาไว้ได้ ประวัติมันก็ว่าวันเฮือนี่ผ่านมานี่แหละ พระเจ้าแก่เฮือสองลำมาแล้วก็ มานี่ก็เกิดฝนเกิดลมแล้วก็เฮือก็ไหลลงนี่ได้ ไหลลงนี่แล้วก็อันเอาช้างมาดึงขึ้นก็บ่ได้ขึ้นได้ เฮือสองลำอันนี้ บ่ได้ก็บ่ขึ้น เอาช้างมาดึงขึ้นก็บ่ขึ้นได้ จะได้อยู่ในนี้เลย เฮือนี่ขึ้นมาหลายปีได้ แต่ว่ามาเอาขึ้นเมื่อปี 2559 ได้ อันนี้เขาเจ้าเอาเฮือขึ้นมาไว้ในเทิงอันนี้ นี่ยกยอขึ้นไว้ในเทิงอันนี้แหละ คือเอาขึ้นเมื่อปี 2000 อู้ ปลาบ่อน ปลาบ่อนพู้น ปลาบ่อนใหญ่อีกแล้วพู้น ปลาใหญ่ ปลาใหญ่บ่อน ปลาใหญ่บ่อน บริเวณสระหนองกระเดิด ปลาใหญ่ได้ มีปลาใหญ่ได้พู้น เพิ่นให้บ่อน ให้จะอันปลาบ่อน ปลาบ่อนเนาะ ว่าง่ายเฮือนซานเพิ่นในนี้เนาะ หม่องนี้ เฮือนซานเพิ่น เพิ่นก็บ่อนได้ปลาเนาะ เฮือนซานปลา เรียกว่า บ้านอันนี้แล้ว อันแม่ตะเคียนสาวสองคนนี่แหละนี่ แม่ตะเคียนสาวสวยสองคนแหละนี่ บ้านเพิ่นนี่แหละ นี่เดี๋ยวก็เจ้าของบ้านเพิ่นนี่แหละนี่ เจ้าของบ้านก็สองคนนี่แหละนี่ สองสาวสวยงามนี่ เป็นเจ้าของบ้าน เป็นเจ้าของหนองนี่แหละ ว่าง่ายๆ ภาพหนึ่งก็อาจจะเป็นเฮือนซานในแถวนี้ อาจจะเป็นเฮือนซานเขาเจ้าได้ แต่ในมิติหนึ่งก็เป็นสระปลา สระปูสระปลาเนาะ แต่ผู้ข้าว่าหม่องนี้มีเจ้ามีจอมได้ คิดว่ามีเจ้ามีจอม มีสิ่งศักดิ์สิทธิ์อยู่บริเวณนี้ได้นี่ บริเวณภาพที่อันมีภาพสุภาพสตรีเพิ่นยืนอันเฮียงอยู่ต้นเสานี่แหละนี่ ผู้ข้าว่ามีที่สิ่งศักดิ์สิทธิ์ลี้ลับดูแลอยู่ในนี้ได้ล้านเปอร์เซ็นต์เลยล่ะ สิ่งตาบ่เห็นเนาะ ผู้ข้าว่าหม่องนี้มีเจ้ามีจอม สิ่งสถิตอยู่ในบริเวณอันในเฮือหรือว่าในน้ำนี่แหละนี่ ในน้ำหนองกระเดิดนี่แหละนี่ คิดว่ามีสิ่งลี้ลับ สิ่งสถิตอยู่ในนี้ แล้วก็ในเฮือนี่แหละนี่ เฮือคู่ เฮือคู่ เฮือหนองกระเดิดล่ะนี่ เฮือหนองกระเดิดบ้านโพนแดงล่ะนี่ ข้าปานคำผสมเอาเรื่องจริงผ่านจอมาให้เบิ่ง นี่ล่ะ หนองกระเดิด บ้านโพนแดง มีเฮือจมลงมา เอาช้างดึงก็บ่ขึ้น ช้างดึงก็บ่ขึ้นได้ อันเฮืออันนี้ เลยเพิ่นได้อยู่ในนี้ล่ะนี่ อยู่ในบริเวณนั้น หนองกระเดิด บ้านโพนแดงล่ะนี่ ช้างดึงบ่ขึ้น เพิ่นก็ได้อยู่ในนี้ล่ะ อยู่หนองกระเดิด บ้านโพนแดง ผู้ข้าปานคำผสม เอาเรื่องจริงผ่านจอมาให้เบิ่ง เรื่องหนองกระเดิด บ้านโพนแดง มีรูปหุ่นสวยงามเด้ เจ้าของเฮือสองลำ นี่แล้วนี่ เจ้าของเฮือเพิ่นก็อยู่นี่ล่ะนี่ ที่เฮือสองลำเด้ ที่เฮียงกันนี่ เฮือสองลำ แล้วก็เจ้าของเฮือเพิ่นก็นี่ล่ะนี่ สุภาพสตรียืนเนี่ยนี่แหละ นี่แหละเจ้าของเฮือล่ะนี่ เจ้าของเฮือล่ะนี่ อันนี้ก็เจ้าของเรือได้แม่นได้นี่ นี่ล่ะ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งเรื่องจริงผ่านจอ หนองกระเดิด